포카운탈스 미코와 플립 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 안녕 넌 누구니 귀엽게 생겼다 포카운탈스 미코 이라고 합니다. 반가워요. 어머, 조그맣고 작은 너는 또 누구니? 예쁘게 생겼다. 네, 안녕하세요. 저는 파랑새 풀립이라고 해요. 반갑습니다. 우리들은 포카운타스의 친구들이에요. 늘 같이 다니고 있어요. 우리가 지켜주거든요. 포카운타스는 인디언의 추정의 딸이지요. 너무나도 착하고 아름다워요. 어, 올 때가 됐는데. 보이질 않아. 포카운타스가 이 숲에 있거든. 어, 금방 오기로 했는데 어디 갔지? 아, 진짜. 어, 보이지 않아. 응, 그래서 자꾸 찾고 있었구나. 그래서 숲을 바라보고 있었던 거야? 응, 그랬구나 응, 나랑 같이 찾자 금방 오겠지 아, 너희들 참 귀엽고 예쁘다 진짜로 곧 오겠지 잘 기다려봐봐 우리 웃으면서 기다려볼까 오, 빵 오, 빵 웃어봐 친구들 얘네도 참 귀엽지 이쁘지 구독, 좋아요 뿅뿅뿅 이쁘지 안녕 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 다음 영상에서 만나요.